เอากราบสบายดีพ่อแม่พี่น้องทุกคู่ทุกคน พี่น้อง บัดนี้มารอบสองรอบแลงเด้อพี่น้องเด้อ มาเลาะป่าอีกแล้ว มาหาเลาะอีกแล้วรอบที่สอง มาสองเฒ่ามื้อนี้ ยุงหลายขนาด เลาะบ่ได้ตามเคย ต้องมานั่งเว้าตามเคยพี่น้องเอ้ย เพราะว่าคลิปข่อยต้องมีคลิปเว้าหรืออธิบายชี้แจงนะพี่น้องเนาะ ก็ต้องขอโทษขออภัยเนาะ สาธุทุกคู่ทุกคน สาธุนำใด อย่าว่ากันจังซั่นจังซี่เด้อ ข่อยก็บ่ได้อยากเว้าดอก แต่ว่ามันเห็นคอมเมนต์แล้วมันหมั่นไส้ ผู้ใด หาเห็ด หาเห็ดปวก มันบ่ได้ มาหาเลาะ คนในบ้านนี่แหละ หู ว่ารถไปห้างเนี่ย ข้อยซอมึงรถข่อยนะ รถเป็นหยังเนาะ ได้บ่เห็ดนะ ป้า ยุงเด้อพี่น้องเด้อ ยุง ยุง สิเว้าให้ฟัง เพิ่นเว้าใส่บ่าวเพชรว่า บ่าวเพชรนะ อิหยังเกาะเพิ่นเว้านะ คำว่าแมงดาก็ยังสะกดบ่เป็น ถามเด็กน้อย เด็กน้อยเขาก็ยังฮู้จักว่ะ บ่เข้าใจความหมาย เรียนจบก็ตั้งปริญญาตรี จะแม่นบ่ฮู้จักหยังหลายเนาะ เพิ่นว่า เป็นคนไทยหรือบ่ เพิ่นถามหั้นนะ เขาฮู้จักเบิดหั้นแหละนาง แต่เขาหั้นติทำท่าถาม เป็นหยังเขาสิบ่ฮู้จักคำว่าแมงดานะ คำว่าแมงดาก็คือผู้ชายนะ มาสูบเลือดสูบเนื้อกินนำแม่ญิง บ่เฮ็ดงานเฮ็ดการให้แม่ญิงหาให้กิน กินเงินนำเขา มันก็ตีความหมายได้หลายๆ อย่าง คือบ่าวเพชรลาวเว้ามื้อนั้นน่ะ คำว่าแมงดาก็คือแบบพวกคุมผู้หญิงผู้หญิง คุมซ่องนู่นนี่นั่นก็ว่าไป อันนี้คือการเปรียบเทียบแบบนั้น มันได้หลายอย่าง คำว่าแมงดาน่ะ คือแมงดาแบบมาเกาะแม่ญิง บ่เฮ็ดงานเฮ็ดการให้แม่ญิงหาให้กิน คือซุมเจ้าเว้าใส่ข่อยแบบนี้แหละ ว่าบ่าวเพชรมาเกาะข่อย ข่อยก็บอกไปหลายเทื่อแล้วเรื่องนี้หั้นเนาะ มันบ่มีไผเกาะไผ ผัวเมียเขาเฮ็ดนำกันกินนำกัน ผัวเป็นตากล้อง เมียเป็นคนเฮ็ด บัดนี้เมียเป็นคนเฮ็ดคลิปแล้ว ผัวลาวก็ต้องตัดต่อลงโฆษณา ก็คือผัวหาเงินนี่คือผัวเลยแหละ หลักๆ นี่คือบ่าวเพชรเลยล่ะพี่น้องเอ้ย ลำพังนี่มีแต่ข่อยนะ ข่อยก็เฮ็ดบ่เป็น คือข่อยเว้าแล้วข่อยก็เฮ็ดคลิป ถามว่าข่อยตัดต่อได้บ่ ข่อยก็ได้อยู่เล็กๆ น้อยๆ แต่ข่อยบ่เก่ง ข่อยบ่เก่งตัดต่อนู่นนี่นั่น เนาะ สิมาเอิ้นว่าแมงดาจังใด ผัวเมียอยู่นำกันกินนำกัน ลูกเต้าหาเลี้ยงซอยกัน ขอตอบแหน่เด้อ มันบ่มีไผว่าบ่ฮู้จักดอก อันข่อยว่าข่อยบ่ฮู้ความหมาย แล้วข่อยก็เว้าไปซื่อๆ แล้วเป็นหยังข่อยสิบ่ฮู้จัก ข่อยใหญ่ปานนี้แล้ว ข่อยอยากตอบ ข่อยก็อยากเว้าซื่อๆ ดอก ข่อยอยากเบิ่งว่าคนนั่น ข่อยอยากทดสอบคนน่ะนะ สมองคนน่ะ มันอยากหาสรรหามาเว้าคือจังซี่ล่ะพี่น้อง มันก็เว้าใส่เฮา บัดนี้เรื่องที่สองมา กับน้องมะนาวนี่ก็ยังบ่แล้วยังบ่ทั่วเด้อพี่น้องเด้อ นับมื้อใหญ่นับมื้อโต บ่อายเพื่อนเขาติ ว่าซั่น คือบ่พาน้องไปหาหมอ ต้องรักษาต่อเนื่องนู่นนี่นั่น ก็บอกเหตุผลไปหลายเทื่อแล้ว ข่อยก็ได้ เอาเป็นว่าข่อยพร้อมกลับไทยมื้อใด ข่อยก็จังสิพาลูกข่อยไป เนาะ ส่วนน้องมะนาวน่ะแม่นเอาลาวเข้าไปโรงเรียนตอนนี้ ลาวก็ยังเรียนบ่ได้คือหมู่คือเก่า ข่อยฮู้ดี พี่น้องเอ้ย ข่อยฮู้ดี ถ้าเฮาเอาลูกเฮาไปโรงเรียนก็เฮ็ดให้คนอื่นเอาลูกเฮาไป พอแต่เขามาหัวขวัญลูกเฮาว่าลูกเฮาแปลกหมู่ บ่เข้าหมู่ บ่คือหมู่ ว่าซั่นซะ บอกว่าลูกรู้เรื่อง นับวันยิ่งดูยิ่งไม่รู้เรื่อง เพิ่นว่า เพิ่นเว้าหั้นนะ ข่อยก็เลยว่า กะเจ้าบ่ได้เลี้ยงคือข่อย ลูกข่อย ข่อยเลี้ยง ข่อยฮู้นิสัยลูกข่อย ลูกบ่ลูกก็คือพ่อแม่ฮู้เข้าใจเขาก็พอแล้ว ข่อยบ่ได้จำเป็นสิมาถ่ายทอด ว่าข่อยเลี้ยงลูกข่อยให้เข้าใจซุมเจ้า ให้ซุมเจ้าเข้าใจลาว บ่ได้ ข่อยเลี้ยงลูกข่อยให้ข่อยเข้าใจลาวพอ ลาวเข้าใจภาษาแม่กับภาษาพ่อ แค่นั้น ลาวต้องการหยัง คือข่อยเป็นแม่ข่อยฮู้จัก คืออาหารการกินพี่น้องแนะนำมานี่แหละ ว่าข่อยนี่บ่สนใจ เป็นแม่ที่แย่ เรื่องอาหารการกิน นอนก็ตื่นสาย ลูกตื่นมาไม่มีอาหารการกิน ขี้เกียจมักง่าย ต้มแต่มาม่า ข่อยก็ฮู้ว่ามาม่ามันโซเดียมมันหลาย ข่อยก็ฮู้อยู่ เป็นหยังข่อยสิบ่ฮู้จัก เอาแต่ไข่ เอาแต่มาม่า ไข่น่ะมันกินได้คู่มื้อน่ะมันยิ่งดี ไข่น่ะมันมีประโยชน์ต่อร่างกายพี่น้องเอ้ย ไข่น่ะ ส่วนมาม่าน่ะข่อยก็เว้านำซุมเจ้าหั้นแหละ ถ้าว่ามันบ่ดีเฮาก็เว้าบ่ได้ คนจนเฮาก็ได้กินมาม่าหั้นแหละ สมัยแต่กี้ไปทำงานทำการน่ะ บ่มีเงินซื้อกับข้าวน่ะ ก็มาม่าหั้นแหละเลี้ยงชีวิตเฮาหั่น แต่ว่าถามว่ามันดีบ่ มันก็บ่ดีดอกกินคู่มื้อหั่น แต่นานๆกินทีน่ะได้ ข้อยเข้าใจเบิด อันนี้หั่นพี่น้องเอ้ย มันบ่แม่นว่าข้อยขี้เกียจ หรือว่าข้อยบ่เฮ็ดแนวกินให้ลูกข้อยดอก บางเทื่อความตั้งใจของข้อยนี่ ข้อยอยากเฮ็ดให้ลูกข้อยกิน อยากกินข้าวพอกข้าวผัด หรือผัดกะพอกผัดกะเพรา ไก่ทงไก่ทอดแบบนี้ ซื้อให้ลาวกิน ถ้าข้อยซื้อไก่ทอดให้ลูกข้อยกิน FC ก็ว่าระวังน้องเป็นมะเร็งนะแม่มน ถ้าไก่ทอดเด้อันนี้ฮะ กินบ่อยๆไม่ได้นะ อ้าว ข้อยก็เห็นคอมเมนต์ ข้อยก็หยุดกึกอีก อ้าว กินบ่อยๆบ่ได้ก็บ่ได้ซื้อแล้วบัดนี้ พอกินไก่ทอด พอบาดนี้นะ พอกินเนื้อ กินเนื้อ เนื้อก็แข็งๆหยาบๆว่าซั่น แทนที่จะซื้อเนื้อนิ่มๆมาให้ลูกกินว่าซั่น เว้ามาอีกได้บัดนี้ พอเฮาสั่งผัดกะเพราก็ว่าคือบ่สั่งข้าวผัดน่ะให้เขา ลวกผักต้มผักก็แม่ก็กินหมดเขี่ยหมด แทนที่จะให้ลูกกินว่าซั่น บัดให้ลูกกินแต่เส้นมาม่า เว้าใส่ข้อย ข้อยเมื่อย เมื่อย พี่น้อง ข้อยเห็นคอมเมนต์แล้วข้อยก็เมื่อย ข้อยขาอ่อน ข้อยเมื่อย ข้อยบ่ฮู้ว่าข้อยสิเฮ็ดแนวใดกับโซเชียลแล้ว ข้อยเมื่อย เอาเป็นว่าข้อยเฮ็ดหยังข้อยก็บ่ได้ดี ข้อยเฮ็ดหยังข้อยก็เป็นอันผิดไปเบิด แม้แต่ข้อยหอมลูก ข้อยแพงลูก เขาก็ว่าข้อยน่ะเสแสร้ง เขาก็ว่าข้อยน่ะติฮักลูก ติแพงลูก ที่แท้น่ะบ่ดอก บ่ได้ฮัก บ่ได้แพง ว่าซั่น แสดงละคร ข้อยเมื่อยพี่น้องเอ้ย ถ้าข้อยไปกินนำหมู่นำพวก ข้อยมีหมู่มีพวก ซุเจ้าก็ว่าข้อยน่ะไปยุ่งวุ่นวายกับครอบครัวคนอื่นเขา แล้วพอข้อยบ่ไป บัดนี้ซุเจ้าก็ว่าข้อยน่ะบ่มีไผคบ บ่มีไผอยากเล่นนำ ข้อยก็บอกแล้วเด้ ไผอยากเล่นนำข้อยก็เล่น บ่อยากเล่นก็บ่เป็นหยัง เพราะว่าคนที่เขามาเล่นนำข้อย เขาก็บ่ได้เอาหยังมาให้ข้อยกิน เด้อ นะ เขาบ่ได้เอาหยังมาให้ข้อยกินเลย ข้อยเล่นนำเขาก็ได้ มีแต่ข้อย ถ้าข้อยเล่นนำคนก็ได้ สิบอกไว้ให้ชัดเจนซะ เพราะฉะนั้นน่ะ เป็นหยังข้อยคือบ่อยากถ่ายหมู่ถ่ายพวกถ่ายคู่ถ่ายอื่นกับคือตาอยู่ในข้างห้องน่ะคือกัน ทำไมไม่เห็นตาแล้วเดี๋ยวนี้น่ะ ไม่ทะเลาะกันแล้วเหรอ ไปยืมเงินเขาแล้วเขาไม่ให้ ฮู้ดีแท้ๆ ก็เลยเกิดความทะเลาะกัน แล้วก็ไม่ได้ถ่ายคลิปกับเขา เขาคงรำคาญนั่นสิ คือข้อยน่ะกับผัวข้อยน่ะตัดปัญหาแล้ว มานั่งปรึกษากันแล้วว่า ต่อไปนี้เฮาก็สิถ่ายแต่เฮา ถ่ายแต่อีแม่ ถ่ายแต่ครอบครัวแม่ข้อย หรือกับข้อยกับบ่าวเพชรกับน้องมานา แค่นั้น ส่วนคนอื่นคนนอกน่ะ คือข้อยบ่ถ่ายแล้ว แม่นหมู่แม่นพวกก็ตาม ข้อยก็สิบ่ถ่ายเขา แม่นเขามาเล่นนำข้อย ข้อยก็สิเซาถ่ายแล้ว ถ้าไปเล่นเฮือนเขาก็คือเล่นปกติ ข้อยก็สิบ่ถ่าย ซุเจ้าเข้าใจข้อยเนาะ บัดนี้เนาะ เพราะว่า ถ้าข้อยไปเฮ็ดกินอยู่เฮือนเขาเจ้า ถ้าข้อยเฮ็ด ซุมเจ้าก็ว่า เขาบอก คนอื่นเขาไปเฮือนเขาแหละ คิดดูสิว่าเขารังเกียจจนเขาไม่ทำ ตัวเองต้องนั่งทำกินเอง ยังไม่รู้จักอาย ยังไม่รู้จักเกรงใจ ไม่มียางอายเอาซะเลย อะเด้ ถ้าเฮาบ่เฮ็ดก็ว่าเฮาจับกล้องอย่างเดียว เฮานั่งกินอย่างเดียว ถ่ากินอย่างเดียว พอเฮาเฮ็ดให้เขากินก็ว่าคนอื่นน่ะบ่สนใจเฮา ว่าเขาน่ะบ่สนใจเฮา เขาบ่อยากต้อนรับเฮา ยิ้มแย้มแจ่มใสเขาก็บ่ยิ้ม ว่าซั่นได๋ เอาไปเอามาแล้ว โอ้ย อันใดก็ผิดไปเบิดเนาะพ่อใหญ่ ข้อยก็เมื่อยเด้อพี่น้อง ข้อยเมื่อย ข้อยยอมรับอยู่ ข้อยเมื่อย เล่นก็บ่ต้องถ่ายบัด มีแต่เล่นกับไผก็บ่ต้องถ่าย มีแต่ถ่ายแต่กับครอบครัวเฮานี่แหละ เรื่องลูกข้อยก็คือกัน อาหารการกินนี่ ข้อยก็บอกซุมเจ้าแล้วว่าลูกข้อยมันบ่กินผัก แม่นข้อยจ่งไว้ ลูกข้อยก็บ่กิน ก็ว่าข้อยเป็นแม่ข้อยฮู้ ข้อยแฮ่งอยากให้ลูกข้อยกินผลไม้ผักนี่ ข้อยแฮ่งอยากให้ลาวกิน นางมานาน่ะ ข้อยอยากให้ลาวกิน พวกผักพวกผลไม้นะ ลาวบ่กิน ลาวกินข้าว ลาวก็มักกินข้าวเหนียว ข้าวเจ้าก็เป็นบางมื้อ ข้อยสังเกตเนี่ย เป็นบางมื้อ ข้าวเจ้านี่ ถ้าอาหารบ่แซ่บอีหลีอะหลอ ลาวก็บ่กิน ว่าซั่นซะ คือผัดกะเพรามื้อเช้านี่หั่น เป็นแฉะๆเปียกๆหั่น ลาวก็บ่กิน แบบนั้นหั่น ลาวต้องผัดแห้งๆให้ลาว เช้านี่มันคล้ายๆเฮ็ดให้ผู้ใหญ่แบบนั้น นั่นแหละ มันบ่แห้ง มันเป็น มันเปียก มันแฉะ ลาวก็บ่กิน นางมานานั่น สิว่าแนวใด ลาวก็ต้องกินข้าวไข่ดาว ข้าวเหนียวจิ้มไข่ดาว ลูกข้อยนั่น คือลูกข้อยกินแบบใด คือให้ ถ้าเขาบ่กิน ซุมเจ้าคือว่า ลูกข้อยบ่กินอันนี้ บ่กินอันนี้ ข้อยก็เลยสิบ่หาให้ลูกข้อยกิน ลูกข้อยก็เลยสิบ่ได้กินหยัง เหตุผลเป็นหยังคือต้องเอามาม่าให้กิน ก็เพราะเขาบ่กินข้าว เขาบ่กินข้าวให้ข้อย กินกับแนวอื่น หมายถึงว่ากินกับแนวอื่นหั้นนะ คันว่าข้อยไปคลินิก ข้อยไปถามคุณหมอเบิ่งว่า ลูกข้อยขาดสารอาหารบ่ บัดบ่เด้ เขาจะขาดสารอาหารได้ไง เขาบัดแข็งแรงเลยพี่น้อง นมเขาก็ได้กินอยู่ คุณหมอว่าตามเกณฑ์เลย ก็เบิ่งแหน่ ขนาดไปมื้อเช้านี่ป้าแล้วว่า ทำไมลูกซุมเจ้าคือสูง แล้วพ่อแม่บ่คือเตี้ย เออ ลูกซุมเจ้าน่ะสูงเนาะ ข้อยละออนซอน รุ่นเดียวกัน หมู่รุ่นเดียวกัน หมู่ละเพียงบ่าไหล่พี่น้อง เออ ตอนนั้นว่า 10 อันนั้น ปีแล้วอะ เว้าพื้นว่า เฮาก็บ่ได้แม่นว่าเปรียบเทียบกับคนอื่นจั่งซั้นจั่งซี้ เว้าพื้นโตลาวใหญ่ซื่อๆ แต่ว่าข้อยก็บอกลาวอยู่ว่าลูกข้อยลาวก็ ลาวยังเป็นเด็กน้อยที่แบบเป็นอ๋ออยู่เด้อ ลาวยังบ่รู้เรื่องเต็มร้อย อายุลาว 6 7 ปี ลาวก็ส่ำเด็กน้อย 2 ปี 3 ปีนี่แหละ ความรู้ของลาวนะ เออ บ่แม่นเฮาบ่ยอมรับ เฮายอมรับพี่น้อง เอาเป็นว่าข้อยเมื่อย คลิปนี้ข้อยเมื่อย ข้อยอยากเว้า ข้อยอยากระบาย ข้อยมั่นใจเลย เขาบ่ได้เว้า เขาว่าลูกข้อยนี่ เขาซ่าซื่อๆ แต่ว่าเขาหายเป็นปกติแท้ เพราะว่าข้อยเบิ่งจากข้อยเลี้ยงมา ทีแรกข้อยก็ตกใจว่ามันสิบ่เว้า บัดนี้มันเว้าแล้วเด้ บัดนี้เห็นบ่ มันเว้าแล้วมันก็สามารถที่เฮา ใช้ได้แล้ว สามารถใช้ เอาจาน เอาถ้วย เอาบ่วง เอาข้าว เอาน้ำให้เฮาแล้ว เปิดประตูให้แม่ อันนั้นอันนี้ ปิดนง ปิดน้ำ ปิดเปิดไฟให้ แม่น เฮาอย่าไปเปรียบเทียบใส่เด็กน้อยเดียวกัน เฮาต้องแบบว่า ค่อยเป็นค่อยไป แม่น ค่อยเป็นค่อยไป แต่เขามั่นใจว่า เป็นหยังคือบ่คันละเอาลูกข้อยไปโรงเรียน ถ้าข้อยเอาไปโรงเรียนคือข้อยเว้าหั่นแหละ โรงเรียนบ่ได้เสียเงินก็มี คือซุมเจ้าว่าเรียนหนังสือที่ไม่ได้เสียเงินก็มีน้องมน ข้อยรู้ลูกข้อยเอาจบซะ แต่ว่าความรู้สึกของข้อยมันบ่สบายใจถ้ามันบ่ได้เสียเงิน ฮู้เนาะ เข้าใจเนาะ ข้อยบ่อยากเว้าหลาย เออ ถ้าเราเสียเงิน ลูกเพิ่นยังบ่รู้เรื่อง เฮาก็เลยสิเสียเงินเปล่าๆ บัดนี้ ความหมายของเฮานะ ข้อยอยากเอาไปแบบว่ามันรู้เรื่องแล้ว หม่องมันเสียเงิน เออ สำหรับลูกนะ แม่น แล้วคนก็คอยสิไปถ่ายรูปลูกข้อย จั่งซั้นจั่งซี้ มีการเว้าว่า บ่มีผู้ใดมากล้าทำร้ายเด็ก เขาบ่ทำร้ายเด็กดอก แต่เขาเอาคลิปน้องมานา เขาเอาไปบูลลี่ เขาเอาไปประจาน ความหมายนั่น เออ คอยถ่ายรูป เรื่องทำร้ายนะ เขาไม่ใจดำหรอก ทำร้ายลูก ทำร้ายเด็กน้อยอะ จักแลข่อยนี่ แต่อันนี้มันทำร้ายด้วยโซเชียล แม่น เวลาลูกไปเฮ็ดกิจกรรมกับหมู่กับไปร้อยถ่ายมันน่ะ มันเฮ็ดบ่คือหมู่บัดนี้ เอาล่ะพี่น้อง ส่ำนี่ล่ะเด้อ ป้าเมื่อย หาเห็ดมาก็เมื่อย มานั่งเว้าอีกเนาะ เมื่อย เมื่อยตื่มอีกบัดนี้ เอ้า ขอโทษขออภัยทุกผู้ทุกคนเด้อพี่น้อง ให้ระบายแหน่เด้อ ให้ระบายความในใจแหน่ มันอึดอั้น อัด เฮ็ดหยังมันก็เป็นอันผิดเบิดแล้วเดี๋ยวนี้ค่ะ เออ ข้อยก็บ่ฮู้จักแนวสิเฮ็ดแนวใด คือไปเฮือนแม่ก็เป็นอันผิด ไปเฮือนไผก็ผิด สรุปแล้วซุมเจ้าบ่อยากให้ข้อยไปไส ให้ข้อยอยู่แต่กับผัวข้อย แล้วก็พอได้มาเว้ามาด่า ว่าซั่นซะ ข้อยเข้าใจแล้วบัดนี้ค่ะ เอาตามนั้น โอเค